హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఆలూ ఫ్రై చేయబోతున్నాం. దానికి ఫస్ట్ 500 గ్రామ్స్ ఆలూ తీసుకోవాలి. దాన్ని మంచిగా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. దాని తర్వాత తాలింపు కోసం ఒక బౌల్ తీసుకొని అందులో ఆయిల్ పోయాలి. కొంచెం జీలకర్ర వేసి 5 మిర్చీలు కట్ చేసుకొని అందులో వేసేయాలి. దాని తర్వాత ఒక ఆనియన్ చిన్న చిన్నగా కట్ చేసుకొని అందులో వేసేయండి. కొంచెం కరివేపాకు ఇంకా కొత్తిమీర తీసుకొని అందులో వేయాలి. దాని తర్వాత లాస్ట్గా ఫ్లేవర్ కోసం మెంతాకు వేయండి. దాని తర్వాత డీప్ ఫ్రై అయ్యాక జింజర్ పేస్ట్ ఇంకా పసుపు వేయాలి. అలా వేస్తే టేస్ట్ బాగా వస్తుంది. దాని తర్వాత మనం చిన్న చిన్నగా కట్ చేసుకున్న పొటాటోస్ని అందులో వేసేయాలి. ఇలా చూస్తున్నట్టు సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఇంకా బెల్ ఐకాన్ కూడా ఒత్తేయండి. దాని తర్వాత లైక్ కూడా చేయండి. దాని తర్వాత ఒక డీప్ ఫ్రై అయ్యేదాకా వెయిట్ చేసిన తర్వాత అందులో మన కర్రీలో సరిపడినంత ఉప్పు వేసేయాలి. దాని తర్వాత మళ్ళీ ఒక 5 to 10 మినిట్స్ అందులో అది బాయిల్ అవ్వనియాలి. దాని తర్వాత సరిపడినంత కారం వేసేసి మనం తినొచ్చు.